ที่ได้ชมเชย แต่น้อยก็เฮ็ดมา วันนี้ก็ใหญ่เป็นผู้เป็น โอ้ย อันนี้ก็เว้าได้ละ อันนี้ก็เว้าได้ละ เกิน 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 เว้าเรื่องล้ำเหลือต่อก่อนได้เลยค่ะ อันนี้คือนางเอกสาวตั้งแต่สมัยโยศิลปินครับพี่น้องครับ สมัยนั้นเพิ่นไปสบายศิลป์ แล้วก็คุณแม่ยุพินหมอลำเพิ่นไปลำให้พี่น้องได้ฟังกัน เดี๋ยวนี้เพิ่นเป็นครูหมอลำแล้วครับพี่น้องครับ เพิ่นไปสอนเด็กน้อย เป็นอาจารย์แล้วครับ สอนให้บ้านเฮานี่ได้ ลูกหลานบ้านเครือของเฮาสิได้เป็นนักร้องหมอลำ หลักในเรื่องของการนักร้องการลำ ตอนนี้เฮามีโอกาสดีครับ ศิลปินสองท่านได้มาฮอดพี้แล้วครับ จังหวัดสกลนครนะครับ แต่เก่าผมยังน้อยนี่เพิ่นตากสุดเพชรของเพิ่นยาวเป็นพุ้น ว่าแม่นผ้าพาเหรดเนี่ยนะครับ แต่ตอนนี้สุดจักหายไปไสครับ ขายส่งลูกเรียนครับพี่น้องครับ อยากฟังเสียงเพิ่นบ่ครับ อ่ะ ฟังเสียง อยากฟังค่ะ โอ้ย ยุพินนะครับ ยุพินสาวหมอลำสมัยนั้นเลยครับ บ่มีไผดังเกินแล้วครับ ครับ ฟังเสียงเพิ่นเลยครับพี่น้องครับ ขอเสียงโพแซวหน่อยครับพี่น้องครับ มาเมื่อไหร่ มาวันที่ 12 ครับ 12 นอนอยู่ผม กินยาอยู่ ข้าจะเป็นนี่แหละ มามื้อนี่แหละ บ่รับงานเลยมื้อนี้ คิดฮอดพ่อเฒ่าเลย ตาม